對新竹市駛到內灣老街个鐵路支線、內灣支線，毋單止係火車路，還包含地方生活、產業同記憶。暑假恁多細人仔坐火車探險，對橫山社區个伯公樹、八卦巷到葉仔山這兜，緊搞緊學講客、聽故事，乜學著這隻所在个智慧同歷史。跈等𠊎兜个鏡頭，同這兜細人仔共下去探險。一條火車路，毋單淨係愛去山城个路，還有產業同生活个故事。趕暑假，這兜細人仔坐火車，用搞尞還過過關个方式，開始自家正有个鐵路探險。 內灣線係𫣆講下講个茶線啊。哦，內灣頭擺係石材啦，哦，石打炭啦，哦，都愛做運輸啦。這下人潮係以遊客為主啦。 會有內灣線火車路，頭下嘛係認真愛載塑料、石炭同紅毛泥，這下既經轉型觀光了。對光景起起落落又重生，這條茶線仔連起地方个記憶同變遷。 行較慢啊，該等於佢行慢个意思係分大家來看風景、看風光，來遊尞啊。係啦，目前為止車速度無遽啦，愛逐站分佢載你去尞。 車子裡肚，這兜細人仔當暢个走到盡頭前，看等窗仔外背，愐講仰會一條火車路，雙向就行得呢？第一擺來坐个經驗，就分佢兜當難添放忒。 我覺得很疑惑，只要一個鐵軌就可以讓雙向的火車，欸，沒了。 那你平常看到的是什麼樣子？ 平常看到都有兩個軌道在一起，可是那只有一個軌道而已。 你有坐過這個火車嗎？ 沒有，第一次來。 真的哦？那你平常有坐其他的鐵路嗎？ 有。 細人仔算等歸路仔有幾條河壩，乜背下一站亮仔係麼个。火車定定仔駛，歸路仔都聽得著佢兜歡喜个笑聲。這一轉旅程，還較像係一節緊停動个課。 今天從哪裡要去哪裡啊？ 我從竹東要去河西。 那現在已經到哪裡了？ 現在到九站頭。 中間有看到什麼東西？ 中間有看到三條河。 你愛去哪片呢？ 橫山。 你有坐過這火車無？ 有。內灣線火車頭，咔嗒咔嗒咔嗒動。 哇，當強哦！ 旅程當中有歡喜，有搞尞，乜加仔認識在地个快樂。火車笃篤仔行入橫山車頭，新个冒險正愛開始。 有來過橫山的舉手。啊，橫山社區是我們全橫山鄉，全橫山鄉人口最多的，最多人住在這裡，我們是橫山鄉第一大村落。 新竹縣橫山鄉个橫山社區係全鄉人口盡多个庄仔。頭擺石炭、樟腦，還過倒樹仔个業仔當興，保留下當深个文化內涵。細人仔下車仔，準備愛行入歷史个巷弄肚。 這個是以前橫山車站的樣子。你們覺得以前的車站漂亮，還是現在的車站漂亮？對，以前的，你覺得現在的漂亮？好，都各有漂亮啦。 庄頭裡肚个防疫密碼就囥到伯公樹、三山國王廟、石枋路，還過創空之間。細人仔緊行緊聽，在搞尞肚行入百年前个日仔。 今年我們是第二年，就是以客語夏令營為主題，就是希望大家可以透過夏令營邊走邊玩的方式，然後再去學習一些客語的單字。 土地公叫伯公，對，嘿，我們開莊伯公，客家人在開墾的時候會找到一棵聚落的象徵物，可能是大樹，可能是石頭，可能是水頭、水尾、莊頭、莊尾。嘿，莊頭不是光頭。好，我們走進來看一下老樟樹。 這頭既經350歲个伯公樹，見證等無共樣个時代，無共樣族群之間个衝突同和解。頭擺族群敏感時期，伯公樹實係居民同愛丁，也就係手工人用來傳消息个信號樹。 以前聚落就是靠著這棵樹跟山上的愛丁做溝通。對，山上的愛丁如果遇到有原住民要下山的時候，他們會在山上發出警告。對，那我們這邊莊裡頭的人會在樹上，爬到樹上跟那邊做聯繫。對，所以就會告訴我們聚落的人門窗要關好啊。對，原住民下來了，我們要躲好。對，然後就開始做防禦。 這下無共樣个族群，無分你同𠊎，共下過日仔，伯公樹本本還在該。這兜細人仔手牽手，圍等樹身，大聲報數，歡歡喜喜學等守護庄仔个傳說。 伯公樹，所以它有神明保護。以前有沒有壞人要來鋸這棵樹？有，但他請了工人，鋸子拿起來要鋸它的時候，那個工人就肚子痛，哇，肚子好痛。他就想說，我今天可能吃壞肚子，我明天再來。然後明天來的時候，他鋸子舉起來，他肚子又痛，他就說這個樹有神明保護，我不敢來鋸了。 有一種講法，係有人想愛倒伯公樹，煞逐擺都肚屎痛，這古一儕傳一儕。信仰同尊敬，就係細人仔目珠頭肚特別个想像。 好，我們謝謝三山國王保佑我們每年都可以平安順利長大。好，那一人可以拿一支棒棒糖，對，一人一支哦。 求平安過後，細人仔儕儕都拿著糖枝仔，甜蜜蜜个味緒，係在搞尞裡肚留下來个祝福，乜係一代傳一代个信念。 因為𠊎等戴到山邊嘛，吼，麼个東西愛倚山來生活。啊，這廟項个事情係講，比如講大廟，𠊎等講公爺廟，吼，細廟，𠊎等講伯公廟。這兜事情啊，乜愛分細人知，這種事情，你係無來了解，你下擺一定毋會知。你係有了解，你就會講，哦，恁樣仔哦，去學習去了解以後，你正會知講，哦，原來係恁樣仔來个。 行在石枋路項，嘰哩喀啦，頭擺係愛防外來人个天然警報。這兜細人仔行去行轉，䟘來䟘去，在聲音裡肚來感受老祖公過日仔个智慧。 為什麼要這樣做啊？你記得嗎？ 然後就是小偷來的時候，他會趕走。 石枋路係講有个原住民愛來打𠊎等个時節，𠊎等佢兜到該時會叮鈴鏘啷啊，𠊎等客家人就會注意到。 那剛才有講到那個石板，以前我們的聚落都是鋪石板，那石板踩到會嘰哩喀啦，會有聲音，所以夜晚的時候，只要聽到嘰哩喀啦的聲音，代表有壞人來了，大家就會特別注意。這裡是那個銃孔，就是專門架槍的地方。 老屋仔壁項个銃孔係防外來人个設計。細人仔頸根伸長長，這看該看，就學著這兜設計係仰仔保護庄頭个安全。 有很多長方形的洞。 那是做什麼用的？ 那個敵人經過可以擊退他。 現在的房子有嗎？那你覺得以前為什麼需要啊？ 因為有很多原住民會去攻擊他們。 小朋友，我跟你們說，我們現在房子擋不住了，我們現在要從邊邊逃跑，壞人要入侵了，我們趕快從邊邊的窄巷躲走。 狹狹个巷仔肚，係居民頭擺堵著攻擊走命个路。細人仔在這尞上尞下，親身來感受當時个緊張，加上老頭擺抗命个當文堅。跈等這兜細人仔在這狹狹个巷仔裡肚弄上弄下，就係來實際感受下，頭擺堵著威脅个時節，愛遽遽來抗命。 今天有看到，他們很快就跑進去，但像我們大人，尤其我這個比較胖的身材，對，比較像壞人的身材，我們直直走，我們就會卡住。對，那但我們橫移的時候，我們速度就變很慢了，我就根本追不到小朋友。所以小朋友身體力行走進去的時候，他們就會用自己的身體記憶住這個事情。 橫山社區當特別个係，像蝲䗁樣个八卦巷。我們叫八卦巷嘛，你們看一下門牌，這裡幾號？這邊幾號？上面。87分不能再高了，嘿，87。 巷弄就像幼幼仔个網仔，鄰舍來往當利便，乜在歷史當中有當重要个角色。對細人仔來講，這就像係迷宮。 這个𫣆八卦巷最精華个位所吼，就係在這个巷弄交錯，外人來絕對會迷路。橫山社區哦，最辛苦个係郵差啊，送信呢，因為你毋會像街路肚吼，幾街幾巷幾弄幾號，你這八卦巷，正經做毋得照號碼，所以說，郵差當聰明，會問𠊎這兜，𠊎這兜一聽，哦，麼儕到該，哦，該位，該位，哦。 巷中有八卦，卦裡藏乾坤，這樣子，嘿。所以你們剛才有找到乾坤嗎？你們有找到很多寶藏？ 巷路肚有乾坤，細人仔緊去尋囥等个信號，緊歡喜个搞尞。歷史毋單淨係講古，還係打幫這兜活動留下清楚个想像。 頭擺橫山个祖先來臺灣，到這位開墾打拚吼，第一隻站哦，200零年前係來到這橫山社區，最先係一二十戶啊，所以說用堆疊式吼，恁樣，變成一二十戶，後尾緊來緊多吼，先民來開吼，緊往外擴充，所以个格局吼，頭擺祖先吼，起屋當有頭腦，佢个屋型吼，安到防禦型啊，抵禦型。 教室裡面常更多的是一些跟老師的個人魅力的互動，但如果拉到外面，更可以看到一個實地的建築物的話，那其實對他們來說會有一個印象存在。不求他理解得很深，但求有一個印象存在，最深刻是對他一個在地身份認同的驕傲。 我坐了內灣支線去橫山找寶藏。 找到什麼寶藏啊？ 找到一條曼陀珠。 哇，恭喜你耶！ 遊戲過程當中，這兜細人仔還自家來摺船仔，看等船仔分水流走。生趣又簡單，係同大自然盡安然自在个互動。 這個打開，然後把 撕下來是嗎？ 把這個東西塞進來，另外一個洞。 你以前有學過嗎？ 沒，剛跟老師學的。 真的哦，你也太厲害了吧！ 帶就是孩子種葉子，然後去做成小船，然後放到水溝裡面去流。其實很簡單的遊戲，讓他們去體驗這些小小的事情。對對對，玩樂中學習。 凝聚同學講客同解謎結合起來，對拼音、單字到遊戲過關，細人仔緊搞緊學，華語个種子就恁仔點點仔種下去。 體育教練拿麼个？伯公。台台上，台台上，體育教練的。 伯公。 體育教。 種樹。 好，第三隻。 三山國王。 第四隻。 石標，石標。 係講佢兜到下擺大咧，佢生活當中佢會記得有這件事情，做過這件事情，講，𠊎頭擺有參加過一隻營隊，全部講客个，哦，去到哪？去客庄，去看伯公廟，去看王爺公廟，去到橫山，𠊎知講，哦，八卦巷。 在設計上會花一些些時間，然後跟在想要怎麼運用，會讓他們對於這件事情更有興趣。因為我們這次的路線主要還是可以，希望是透過解謎，透過夏令營，讓他們更認識客莊，然後更喜歡講客語這件事情。 來，再來，芒果小隊，好，芒果小隊來往前。 三二一，跳！好，OK。這轉鐵路冒險，親身來體驗庄頭个故事。這隻船跈等水流江下，行過石枋路，嘰哩咯咯个聲，鐵道同庄頭个連結，就恁仔成為細人仔盡生活、盡精彩个記憶。